ދެން ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލިހެން މި އަޅުމެންގެ މި ކަސްޓަމްސް ސެގްމަންޓާ ދިމާލަށް ދިޔުމުގެ ކުރިންވެސް ފާހަގަކޮށްލި ވަރަށް މުހިއްމު އިންޓަވިއު ކުރިއަށްވެސް އޮތް ވާހަކަ. ތިން އިންޓަވިއުގެ ތެރެއިން އަޅުމެންގެ އެންމެ ފަހު އިންޓަވިއު މި ޕްރޮގްރާމްގެ ތެރޭގަ މިހާރު ކުރިއަށް މިއޮތީ އެއީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިސްނެންގެވުމާ އެކީގަ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވިގެން އައި ވަރަށް ގިނަ ތަފާތު ކަންތައްތަކެއް ބަހާ އަޅުމެންގެ ތާރީހާ އަޅުމެންގެ ސަގާފަތާ އަޅުމެންގެ ތަރިކަ ރައްކާތެރި ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް މި ކުރެވެމުން. އެހެންކަމުން، ފާއިތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން އަދި އިވިގެން ގޮސްފި އިނގޭތޯ އަޅުމެންގެ މި ވުޒާރާގެ ތެރެއިން މި ކުރެވެމުން އައި ތަފާތު އެކި އެކި މަސައްކަތްތައް، ޚާއްޞަ ގޮތެއްގަ އަޅުމެންގެ ސަގާފަތާ ގުޅުންހުރި ދުވަސްތައް އަޅުގަނޑުމެންގެ މި ގައުމުގަ މި ޚާއްޞަކުރޭ މި ކީކޭ ދަންނަވާނެ މިސާލަކަށް މި ހުންނަ އީދު ނުވަތަ މިކަހަލަ ތަފާތު ދުވަސްތަކަށް ބަލާއިރުގަ އަޅުމެންގެ މި ދިވެހި ބަހުގެ ސަގާފަތާ ތަރިކައާ ބެހޭ ވުޒާރާއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަހުރި ކުރެވިފަ. އެހެންކަމުން އަޅުމެން މިހާރުގެ މި އިންޓަވިއު އަޅުމެން ބޮޑަށް މި ބަލާލަނީ މި ވަރަށް ހާއްސަ ދިމާލަކަށް ގައުމިއްޔަތުގެ ބަހާތަކަށް މީހުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް މިހާރު މި ވަނީ ތައްޔާރުވެފަ. ފަސް ދާއިރާއެއް މިއޮތީ އިނގޭތޯ، ފަސް ބަހާއެއް މިއޮތީ. އެހެންވީމަ މީގެ ތެރެއިން ކޮންމެސް އެއް ދާއިރާއަކަށް އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގަ މި ބަލާލަނީ. މިކަމާ ބެހޭގޮތުން އިތުރު ތަފްސީލް އަޅުމެންނަށް ހިއްސާކޮށްދެއްވުމަށްޓަކާ މިވަގުތު އަޅުމެންނާއެކުގަ ސްޓޫޑިއޯގަ މި އިންނެވީ މުޙައްމަދު ޢަބްދުލް ޤާދިރު. އެހެން މުޙައްމަދު ޢަބްދުލް ޤާދިރަކީ ދެން އަޅުމެންނަށް މި އިސްވާރުގެ ސުމޭކް އިސްވާރަށް އިނގޭތޯ. ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ޕްރޮގްރާމް އެންމެ ފުރަތަމަ ކަމަށް އިނގޭތޯ. ދެން އަޅުމެންނަށް އާއްމުގޮތެއްގަ މި ބަސްތައް މިހެން އެތުރިގެން އަންނައިރުގެ އިސްވާރަކީ ކޮބާކަން އެހެންނޫންތޯ މި ވަރަށް އާ ބަހެއް ގޮތުގަ ގިނަ ބޭފުޅުންނަށް ފަހަރުގަ ފާހަގަކުރެވިގެން ހިނގައިދާނެ. އެހެންވީމަ އަޅުމެންގެ އެއްކަލަ މި ސީދާ ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް ގަދަ އަޅުމެންނަށް ބުނެލަދެއްވިދާނެތޯ މި އިސްވާރަކީ އަސްލު ކޮބާކަން؟ މި ކުރިން ތި ވިދާޅުވިހެން މި މިދިޔަ އަހަރުގެ، މި އަހަރުގެ ގައުމީ ދުވަހުގަ ރައީސް ޑޮކްޓަރ މުޢިއްޒު އުފެއްދެވި މި ދިވެހި ތާރީހާ ކަންތައްތަކާ ބެހޭ ގައުމީ އިސްވާރު އިނގޭތޯ. އެ ގައުމީ އިސްވާރުގަ މި ހިމެނެނީ ފަސް ދާއިރާ އިނގޭތޯ. އެ ފަސް ދާއިރާއަކީ މި އެއީ ތާރީހާ، އަޅުގަނޑުމެންގެ ސަގާފަތާ، ފަންނުވެރިކަމާ، ދެން އޭގެ ޓެކްނޮލޮޖީ ބައި، އެ ޓެކްނޮލޮޖީ ބައި މި ކިޔަނީ ސުމޭކް. ސުމޭކަކީ ދިވެހި ބަހެއް، ޓެކްނޮލޮޖީއަށް ބޭނުންކުރާ ދިވެހި ބަހެއް. އެހެންވީމަ އަޅުގަނޑު މި ބަލަހައްޓަނީ އޭގެ ސުމޭކުގެ ދާއިރާ އިނގޭތޯ. ދެން މި އިސްވާރު، މި އިސްވާރުގެ އެންމެ މުހިއްމު ބޭނުމަކީ މި ދެންނެވި ފަސް ބައިގެ މައުލޫމާތުތައް ވީހާސް ގިނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމާ، އެ ދާއިރާތައް އިތުރަށް ކުރިއަރުވާ އެ ކަންތައްތައް ކުރުން އިނގޭތޯ. އެ މުޅި އިސްވާރުގެ ބޭނުމަކީ. ދެން އިސްވާރަކީ އަނެއްހެން ދަންނަވަނަމަ ވަރަށް އަލަށް އުފެދިގެން އާ ކަމެއް. އިސްވާރަކީ ފަހުން އަޅުގަނޑުމެންނަށް މި ގާތްގަނޑަކަށް އަޅުގަނޑު މިހާރު މި ކުރާ މަސައްކަތް ނިމުމަށް ފަހުގަ މި ވޮލަންޓަރީ ކޮލެޖެއް ގޮތަށް އުފެދިގެން ދާނެ ތަނެއް އިނގޭތޯ. އެ ވޮލަންޓަރީ ކޮލެޖަކީ އެއީ ބޭރު ތަންތަން ސުރެ އެކަލަ ކޮންމެހެން އެ ލާރި ދީފަ ކޯހެއް ހެދުމުގެ ބަދަލުގަ އެބޭފުޅަކަށް ލިބިފަހުރި ނޮލެޖެއްގަ އެބޭފުޅަކު އެހެން ބޭފުޅުންނަށް ޝެއާ ކުރާ ގޮތަށް ހުންނަ ވޮލަންޓަރީ ކޮލެޖް. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ސުރޭ އެކަހަލަ ކޮލެޖް އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ ކޮލެޖެއްގެ ފެށުން މީ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިތިބި ފަސް ބޭފުޅުން މީ އެންމެ ފުރަތަމަ މިކަންތަކާ، އެހެން ފުރަތަމަ ކަމެއް ކުރާއިރު ހުންނާނެ ކުޑަކުޑަ ދަތިތަކާ ކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ އެދޭ ފެންވަރަކަށް އަދި އަޅުގަނޑުމެންނަކަށް މި އައިގެން ކުރިޔަކަށް ނުއެއްދެވޭ. އެކަމަކު މިހާރު އަޅުގަނޑުމެން ވަރަށް ބާރަށް، މިހާރު ފެށުމާއެކު ވަރަށް ބާރަށް ކުރިޔަށް މިދަނީ. އެހެންވީމަ ކުރިޔަށް އޮތްތަނުގަ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިޔަށް ދާ މަސައްކަތްތައް އާއްމުންނަށް ވެސް ފެނި، އަދި އެހެން ތަންތަން ވެސް ފެނި. އޭގެ ތެރެއިން އެއް ކަމެއްގެ ވާހަކަ ދެންމެ ތި ވިދާޅުވި. އެއީ އެ ތަނުގެ ބޭފުޅުންނަށް، އެ ބޭފުޅުންނަށް ޓްރޭނިން ދޭ ވާހަކަ އިނގޭތޯ. އެ ޓްރޭނިން މި ދޭން ޖެހެނީ އެއީ އަޅުގަނޑުމެން ފަސް މީހުންނަކަށް މި ހުރިހާ ކަމެއް ނުއެއް ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވޭ އެ ކަމަށް ޝައުގުހުރި އެހެން ބޭފުޅުން. އެހެންވީމަ އެ މިނިސްޓްރީގެ މިހާރު އެބަ ތިއްބެވި ވިލަރެސްވެރިންނާ އަދި ބައެއް މުވައްޒިފުންނާ. އެހެންވީމަ އެ މުވައްޒިފުން އަޅުގަނޑުމެންގެ މި ފަސް ދާއިރާއެއް ތާރީހާ، ފަންނުވެރިކަމާ، ދެން އަޅުގަނޑުގެ ހެރިޓޭޖް މި ދެން ސުމޭކް މި ދާއިރާތަކުގަ އަޅުގަނޑުމެން ލިބިހުރި މައުލޫމާތެއް އެމީހުންނަށް ދީގެން އެމީހުން ޓްރޭން ކޮށްފަ، ދެން އެމީހުން ވާނެ ފަހުން ގައުމީ ފެންވަރެއްގަ އެހެން ތަންތަނަށް ވެސް ގޮސް، އެހެން ރަށްރަށަށް ވެސް ގޮސް، އެ މައުލޫމާތުތަކާ އަޅުގަނޑުމެން މިހާރު މި ދޭ ތައުލީމާ އަޅުގަނޑުމެން މިހާރު މި ޝެއާ ކުރާ އިންފޮމޭޝަން އެހެން ތަންތަނަށް ފަތުރާ ކަމަކަށް ވާނެ. އަދި ވަރަށް ވެސް ފުރިހަމަ ކަމެއް އިނގޭތޯ، ވަރަށް ވެސް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަންތައް މި ގައުމީ ފެންވަރެއްގަ އަޅުމެންގެ ސަގާފަތާ ތަރިކައާ އެހެންނޫންތޯ ތާރީހު މި ދިރާސާ ކުރުމާ މިކަންކަމާ ބެހޭ މައުލޫމާތުތައް އަންނަން ހުރި ޖީލުތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ އެބަ ޖެހޭ އުފައްދަން އެހެންނޫންތޯ މި މައުލޫމާތުތައް ހުރި ހުރި ބަޔަކު، އެ ކިޔަވާ ދޭނެ ބަޔަކު އެބަޖެހޭ އަޅުމެން އުފައްދަން. އެހެންކަމުން ތި ފާހަގަ ކުރެއްވިހެން މި އިސްވަރު މި އުފެދިގެން އައުމާ އެކީގަ ފަސް ދާއިރާއަކަށް މިއޮތީ ބަހާލައިފަ. ކޮން އިރަކަށްތޯ ތިބޭފުޅުންގެ މި ޓްރޭނިން ޕްރޮގްރާމްތައް ފެށުމަށް މިހާރު ތާވަލު ކުރެވިފަ މިވަނީ؟ މި އަޅުގަނޑު މިހާރު ޕްރޮގްރާމް ފައްޓައިފި އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މިހާރު މި ފަސް ދާއިރާ އެއްކޮށް ޓްރޭނިން ކުރަމުން ދާތީވެ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި އޮތީ 3 މަސް ދުވަހު އިނގޭތޯ. އެ ވާގޮތަކީ މީގަ ބައިވެރިވާ ބޭފުޅުންނަކީ ފުލް ޓައިމް ކިޔަވާ ކުދިންނެއް ނޫން. އެ ބޭފުޅުންނަކީ އޮފީހުގަ މަސައްކަތް ކުރަމުން. އެހެން އަޅުގަނޑުމެން މިހާރު ނަގާފަ މިއޮތީ ކޮންމެ ހޮނިހިރު ދުވަހަކާ އާދިއްތަ ދުވަހުގެ ބައެއް އިނގޭތޯ. އެ ބޭފުޅުންގެ އެހެން މަސައްކަތަށް ވެސް ދަތިނުވާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ ކޮންމެ ހޮނިހިރު ދުވަހެއްގަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހިންގާނެ، އަދި އާދިއްތަ ދުވަހުގެ އެއްބައިގަ ހިންގާނެ. އެއީ ފަސް ބޭފުޅުން މި ޓްރޭނިން މި ދެނީ ފަސް ދާއިރާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މި ގާތްގަނޑަކަށް 20އަކަށް ގަޑިއިރު ނޫނީ 25އަކަށް ގަޑިއިރު ކޮންމެ ދާއިރާއަކުން މި ޓްރޭން ކުރަނީ. އެހެންވީމަ ކޮންމެ ދާއިރާއަކަށް 20އަކަށް ގަޑިއިރު ދާއިރުގަ މި ޕްރޮގްރާމް ދެމިގެންދާނެ ސެޕްޓެމްބަރާ ހިސާބު އިނގޭތޯ. އެ ގާތްގަނޑަކަށް 3 މަސް ދުވަސް އިނގޭތޯ. އެ އަޅުގަނޑުމެން މިހާރު މި އަންދާޒާ ކުރެވިފައި ވަރު އިނގޭތޯ. އެހެން އެހާ ހިސާބަށް ދާނެ ކަމަށް މި ބަލަނީ. އެހެން 3 މަސް ދުވަހުގެ ޕްރޮގްރާމަކީ ވަރަށް ފުރިހަމަކޮށް ކުރިއަށްދާނެ ޕްރޮގްރާމެއް ގޮތުގަ އަޅުގަނޑުމެން ބެލެވެނީ. ހާއްސަ ގޮތެއްގަ މި އެކި ފަސް ދާއިރާއަކަށް ބަހާލެވިގެން ކިޔަވަމުން ދާއިރުގަ ސުމޭކް މި އެހެންތޯ މި ދާއިރާ މި ޓެކްނޮލޮޖީ އެހެންތޯ ތި ފާހަގަ ކުރެއްވިހެން މި ދާއިރާ ބޮޑަށް މި ބަލަނީ ކޮންކޮން މި ބައިތަކެއްތޯ ބޮޑަށް އޭގަ ކިޔަވަދެމުން މި ގެންދަނީ؟ މިހާރު އަޅުގަނޑުމެން މި ފަސް އިސްވަރުންގެ އަޅުގަނޑު ވަރަށް ބޮޑަށް މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ އަޅުގަނޑުމެން މި ސިލެކްޓް ކުރީ ކޮން ކަންތައްތަކެއްތޯ ކިޔަވާ ދޭނީ އިނގޭތޯ. އެހެން އެގޮތުން އަޅުގަނޑަށް މިހާރު އަޅުގަނޑުމެންގެ މި އެހެން ބޭފުޅުންގެ ހަމަ ވަރަށް ފުރިހަމަ ޕްރޮގްރާމެއް އޮތީ އިނގޭތޯ ހަދާފަ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ޓެކްނޮލޮޖީ. ޓެކްނޮލޮޖީގެ މި ބަލާލަން ޖެހޭ ކަމަކީ ޓެކްނޮލޮޖީ އަޅުގަނޑުމެންގެ މިހާރު ތާރީހާ ބަހާ މި ދާއިރާތަކާ ޓެކްނޮލޮޖީ އަޅުގަނޑުމެން ބޭނުންވި ވަރަކަށް ރައްޓެހިވެފަ ކަނެ މިދިޔަ ދުވަސްކޮޅަކު އިނގޭތޯ. ދެން މިހާރު ތިބޭފުޅުން ވިދާޅުވާނެ އޭއައި އެއްޗިސް ހުރި ވާހަކަ އިނގޭތޯ. އެއީ އެކަމު ދިވެހި ބަހުގެ ތަންކޮޅެއް. އެކަމު އަޅުގަނޑުމެންނަށް ކޮންތާކުންތޯ ފެންނަނީ ތާރީހާ ބެހޭ އެއްޗެއް ފަސޭހަ މީހުންނަށް ފެންނަ ގޮތަކަށް ޑިޖިޓަލްކޮށް ނުފެނޭ ނޫންތޯ އަޅުގަނޑުމެންނަކަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ އަނެއް ބަހުގެ ތަންކޮޅަކަށް ބަލާލިސް އަޅުގަނޑުގެ ބަހުގަ މިހާރު ވޯޑް އެއްޗެއްގަ ޑޮކިއުމެންޓެއް ލިޔެލި އެކަމު އޭގެ ސްޕެލް ޗެކެއް ވެސް ނުކުރެވޭ، އޭގެ ގްރޭމާއެއް ވެސް ނުވެ އިނގޭ. އެހެންތޯ. އެހެންވީމަ އެ ދާއިރާގަ ވެސް ލައްކަ މަސައްކަތް ކުރަން ވެފަ އޮވޭ. ދެން ތާރީހާ ބެހޭ މައުލޫމާތު، މި ފަންނުވެރިކަމާ ބެހޭ މައުލޫމާތު، މިއިން އެއްވެސް މައުލޫމާތެއް އަޅުގަނޑުމެން އަދިވެސް މި ބަލަނީ ފޮތްތަކުން އިނގޭތޯ. އަޅުގަނޑުމެން މިސާލަކަށް އެހެން ދުނިޔޭގެ އެހެން ގައުމެއްގަ ވެއްޖިޔާމު މިހާރުގެ ކުދިންގެ ބަހުން ނަމަ ގޫގުލްގަ ޖަހާލާއިރަށް އެ އެއްޗެއް ފެންނާނެ. އެކަމު އަޅުގަނޑުމެންނަކަށް ނެތް އެ ލިބޭކަށެއް. އެހެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު މަސައްކަތަކަށް ވާނެ މި މިހާރު އެހެރަ ކަންތައްތައް ޓެކްނޮލޮޖީއަށް ބޮޑަށް ރައްޓެހިކޮށްފަ މި ގިނަ ބަޔަކަށް އެ ޓެކްނޮލޮޖީގެ ދާއިރާއިން އެތި ފެންނަ. އެއީ މި ޒަމާނުގަ މި ހުރިހާ ކުދިން ފޮތާ މަޑުމަޑުން ދުރުވަމުން ގޮސް ޓެބްލެޓާ، ޓީވީ ސްކްރީނާ އެހެން އެ އެއްޗިއްސާ މި ރައްޓެހި ނުވާ ކަމަށް ވަންޏާ އެހެން ހުރިހާ ދާއިރާތަކެއް ވެސް ދާނީ ފަނޑުވަމުން. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން އެ ޓްރޭންކޮށް އެ އެއްޗިހިތައް ނެރުން. މިސާލަކަށް ވިސްނަވާ، މިހާރު މި ޒަމާނުގަ އިނގޭތޯ، 15 އަހަރުން ދަށުގެ ކުއްޖަކު މަދުވާނެ އިނގިރޭސި ބަހުން ވާހަކަ ދައްކަން ނޭނގެ. އެކަމު ހިތާމަޔާއެކު ބުނަން ޖެހެނީ 15 އަހަރުން ދަށުގެ ރަނގަޅަށް ދިވެހިން ވާހަކަ ދައްކާ ކުއްޖަކު ހޯދަން އުނދަގޫ. އެކަމު އެ ކިޔަވާ ދިނުމަށް މި އައި ބަދަލަކީ ހަމައެކަނި ޓީވީއާ ޔޫޓިއުބާ މިއެއްޗިތަކުން އަޑުއިވޭ އަޑުއިވުމުން މި ކުދިން މި ދަސްކުރަނީ. އެމީހުން ހަމަ ސްކޫލަށް ގޮސްގަ އެއްވަރަކަށް މި އިނގިރޭސިއާ ދިވެއްސާ މި ކިޔަވަނީ. އެކަމަކު މި ދިމާވާ ގޮތަކީ ބަހެއް ދަސްކުރުމުގެ އެންމެ މުހިންމު ކަމަކީ އަޑުއިވުން އެ ބަސް ގިނައިން. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މިހާރު މި އުޅޭ މާހައުލުގަ އިހުޒަމާނަކު ވެއްޖާ ކާފަޔާ މާމަޔާ ދެން މި ހުރިހާ މީހުންގެ ވާހަކަތައް އަބަދު އަޑު އިވި އިވި ދިވެހި ބަސްތައް ކިޔާނެ ގޮތާ އެއްޗިހި ނޭނގި ނަމަވެސް ހުންނަނީ ކަންފަތާ ދުލާ ހޭނިފަ. މިހާރު އެ އަޑެއް ނުއެއް އިވޭ. މިހާރު އިވެނީ ޔޫޓިއުބް ނޫނީ ޓެބްލެޓުން ބަލާ އެއްޗެހި. އެހެންވީމަ އެ ކުދިން އެ ބަސްތަކަށް ފަރިތަވެގެން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެން އޮވޭ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ވަރަށް ގިނަ މަސައްކަތް ކޮށްގެން މި ކަންތައް ބަދަލު ކުރަން. އެހެން ނޫނީ އަޅުގަނޑަކަށް ނޭނގެ ދުވަސްކޮޅަކުން ދެން ވާނީ ކިހިނެއްކަން. އެހެން. ދެން ތި ނަންގަތީމަ އަޅުގަނޑު ހަމަ ހަނދާނަށް އައީ އަޅުގަނޑުމެން ކިޔަވާ ނިމިގެން އައި ދުވަސްވަރުގަ މި ކޮމްޕިއުޓަރުން ދިޔަ މި މައިކްރޮސޮފްޓް އެކްސެސް އެހެން ނޫންތޯ؟ އެއީ ހާއްސަކޮށް ދިވެހި ލިޔަން އިންނަ ސޮފްޓްވެއާއެއް އޭރުގަ މި އިންނަނީ. އޭގެ ފަހުން މިހާރު ދެން ވޯޑަށް މި ބޮޑަށް އެކަލަ މި ބަދަލުވެގެން އައިސް ދިވެހި ފޮންޓާ އެއްޗެހި އޭގެ ތެރެއަށް ވަދެގެން މިދިޔައީ. އެހެންނަމަވެސް ތި ފާހަގަކުރެއްވިހެން ސްޕެލް ޗެކް ކުރުމާ ގްރޭމާއާ ޕަންކްޗުއޭޝަންއާ މިއިން އެއްވެސް އެއްޗެއް އޭގެ އެ މިންގަނޑުތަކެއް ނުހުރޭ. ލިޔާ ބޭފުޅަކު އެކަން އެނގޭ ކަމުގަ ވަނީ ވިޔަމަ އެގޮތަކަށް ލިޔުންތައް ބަހައްޓައިގެން މިވަރު މިގެންދަނީ. ދެން ދެންމެ ތި ފާހަގަކުރެއްވިހެން އަޅުމެންނަށް މިހާރު މި އެ ކިޔަވާ ގޮތް ނޫނިއްޔާ އަޅުމެން ޕްރެޒެންޓު ކުރެވޭ ގޮތް ބަސް ބޮޑަށް މިހިރީ އިނގިރޭސި ބަހުން ހުންނަ އެއްޗެއް އަޑު މިއިވެނީ. އަޑުން ވަރަށް ގިނަ ކަންތައްތަކެއް ހަގީގަތުގަ ދަސްވެގެން އެބަދޭ. ދެން ކޮބާތޯ މި ޓްރޭނިން ޕްރޮގްރާމްތައް ނިމުމަށް ފަހުގަ މީގެން ހާސިލްވެގެން މި ދަނީ ކޮން ކަންތައްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ، އަދި ތިބޭފުޅުންގެ މައިގަނޑު އަމާޒަކީ ކޮބާތޯ ހާސިލް ކުރަން ބޭނުންވާ މިކަމުގަ، އަދި އެއަށްފަހުގަ އަނެއް ކޮންކަހަލަ ކުރިއެރުންތަކެއް ލިބޭނެ ކަމަށްތޯ ތި؟ މިހާރު މި ޓެކްނޮލޮޖީގަ މި ވާގޮތަކީ، އެ އެއްޗެއް ޓެކްނޮލޮޖީއަށް ވެއްދުމަށްފަހުގަ އޭތި ދާއިމީ ކަހަލަ ގޮތަކަށް އޭތި އެ ޕްރިޒާވް ވީ ނުވަތަ އެ ރައްކާ ކުރެވުނީ. ދެން ފަހުން އަންނަ ހުރިހާ މީހުންނަށް އެ ކަންތައް ކުރެވޭނެ. މިސާލަކަށް ވިސްނަމާ، ދިވެހި އަކުރު ފުރަތަމަ ކޮމްޕިއުޓަރައިޒް ކުރުން އިނގޭތޯ، ފުރަތަމަ އަކުރު. އެ 87ގެ ކުރީގަ ހަމަ ހުރިހާ މީހުން އަތުން ލިޔާނެ، ހުރިހާ އެއްޗިއްސެއް އަތުން ލިޔަމުން ދާނެ. އެކަމަކު ކޮމްޕިއުޓަރުން އެ ދިވެހި ލިޔެވޭ ގޮތް ހެދުމަށްފަހުގަ މިހާރު އެހެރީ އެ ކޮމްޕިއުޓަރުން ލިޔެވޭ ގޮތެއް ހެދިފަ. ދެން މައުލޫމާތުގެ ކުޑަކޮށް ތަންކޮޅެއް އަޅުގަނޑު ރަނގަޅުކޮށްލަން ބޭނުން އިނގޭތޯ. އެ އެކްސެސްގެ މައިކްރޯސޮފްޓްގެ އެއްޗެއް ނޫން އެކްސެސްއަކީ އިނގޭތޯ. އެކްސެސްއަކީ ހަމަ އެހެން އެކްސެންޓް ސޮފްޓްވެއާ. ވަކިން އެއްޗެއް ހަމަ. ވަކި ސޮފްޓްވެއާ އިނގޭތޯ. ދެން މައިކްރޯސޮފްޓްގެ ވޯޑާ އެކްސެލްއަށް އެއްޗެހި ލިބުނީ 2001 ވަނަ އަހަރު އިނގޭތޯ، އެ ވިންޑޯޒް އެކްސްޕީއާ ގުޅިގެން. ދެން އެކަންތައް ކުރުމަށް މިވީ ގޮތަކީ ދިވެހި ބަހަށްވެސް މި ލިބުނީ ހަމަ ބޭރުގެ އެންމެ ބޮޑެތި ބަސްތަކަށް ލިބިފައި އެ ފެސިލިޓީސް މި ލިބުނީ. އޭގެ މާނައަކީ އެކްސެލްއަކަސް، ވޯޑަކަސް، އީމެއިލްއަކަސް ހުރިހާ އެއްޗެއް ދިވެހިން ލިޔެވޭ ގޮތަށް ބަދަލުވި. އެކަމް އޭގެ ފަހަކުން ދެންނެއް މާބޮޑު ކުރިއެރުންތަކަށް އަރާފަކާ އެ ނޭރި އެއްސަބަބު އެއީ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެކަހަލަ އެއްޗަކަށް ލާން އެކަށީގެންވާ ޑިކްޝަނަރީއެއް ނެތި. އިނގޭތޯ؟ އެކަހަލަ ބޭނުންވާ ޑިކްޝަނަރީއެއް އުފެދިފަ އޮތްނަމަ، އަޅުގަނޑުމެންނަށް ވޯޑުގަ އޮންނާނެ ސްޕެލް ޗެކް ކުރާ އެއްޗެއް ލެވިފަ. އެހެން ނެތީމަ، އަޅުގަނޑުމެން ވަރަށް ފަސޭހަ ހިތަށް އަރާ ދިވެއްސަކީ ހަމަ ކިޔާލާ ގޮތަށް ލިޔާ އެއްޗެކޭ. އެކަމް އަޅުގަނޑު މިހާރު މިކުރާ މަސައްކަތުގަވެސް ބައެއްފަހަރު އެހެރަ ފެންނަ ސްޕެލިން މިސްޓޭކާ، ޓްވީޓްތަކުގަ ހުންނަ އެއްޗިއްސާ، އެއްޗި ފެނުނީމަ ކުޑަކޮށް ދެރަވެސް ވޭ. އެކަމަކު އެ ކަމެއް ނެތް އޮޓޮމެޓިކް. ދެން ޕްރޮގްރާމެއްގަ، ޓްރޭނިން ޕްރޮގްރާމެއްގަ މިވާގޮތަކީ ބަޔަކު އެކަމަށް ޓްރޭން ކުރެވިއްޖެއްޔާ، އެންމެ މީހެއްގެ ސިކުނޑީގަ ހުންނަ ނޮލެޖަށްވުރެ މިސާލަކަށް 15 ބޭފުޅުން ބައިވެރިވެއްޖެ ކަމަށް އެ 15 ބޭފުޅުންނަށް އޭތި އެ ދެވުނީ. އެހެން ވެއްޖެ އެ 15 ބޭފުޅުން އަދި އިތުރު މީހުންނަށް ވެސް ގެންދާނެ. އެހެންވީމަ އެއީ އަސްލު ދެމެހެއްޓެނިވި ގޮތަކަށް މިކަން ކުރެވޭނެ ގޮތަކީ. އާދެ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. އިނގޭތޯ ދެން އަޅުމެންނަށް ހަމަ ތާރީޚު ތެރޭ ބަލާ ދިވެހި ޓައިޕްރައިޓަރ މިކަހަލަ އެއްޗެހި ނޫންތޯ މި އަޅުމެންގެ ދިވެހި މުޖްތަމަޢަށް ގެނެސްދެއްވި މޭސްތިރީގެ ގޮތުގަ އަޅުމެންނަށް ގާދިރު ފާހަގަކުރެވޭނެ. ދެން ވަރަށް ޒަމާނުއްސުރެ ފެށިގެން ޓެކްނޮލޮޖީގެ މި ދާއިރާއިން ވަރަށް ގިނަ އަހަރުތަކެއް ހިދުމަތް ވެސް ކުރައްވާފަ ތި ހުންނެވި. އެހެންވީމަ އަޅުމެންނަށް ގާދިރުމެން ކަހަލަ ބޭފުޅުން ވަރަށް މުހިއްމު އިނގޭތޯ މި ދާއިރާގެ ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ ބަހުގެ މި ދާއިރާގަ އަނެއް ޓެކްނޮލޮޖީ އޭގެ ތެރެއަށް އިންޖެކްޓް ކޮށްގެން އަސްލުގަ މި އުފެއްދުންތެރިކަމުގެ ތެރެއިން އަސްލުގަ ނުކުތުން. ދެން ގިނަ ބަޔަކު އުފެއްދުމަކީ އަޅުމެންނަށް ބަސް ވެސް ހަމަ ކުރިއަށް އޮތްތަނުގަ އަނެއް ކުރިއަށް ގެންދެވޭނެ ކަންނޭނގެ އިނގޭތޯ. އެހެންވީމަ އަޅުމެން އުއްމީދު ކުރި އިނގޭތޯ ތިބޭފުޅުންގެ މި ޓްރޭނިން ޕްރޮގްރާމް ވެސް ވަރަށް ހަމަ ފުރިހަމަކޮށް ކުރިއަށް ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް އަޅުމެން ދެއްވި ވަގުތުކޮޅަށްޓަކައި އިނގޭތޯ. ޝުކުރު އިނގޭތޯ އަޅުގަނޑުވެސް މި ފުރުސަތު ދެއްވީތީ. އާދެ.